우리 소영이, 소영이, 고맙습니다. 이상 좋은 설레! 네. 고맙고, 고맙습니다. 그리고 항상 덥슨이랑 고생맞은 소영이 너무너무 고맙고요. 아이들 너무너무 고생하셨으니! 그리고 소영이 항상 고생하셨으니! 그리고 저희 좋은 설레는 소영이 너무너무 고맙고요. 저희 멤버들 너무 고생했고 고맙다는 말을 하고 싶습니다. 그리고 저희 항상 좋은 설레는 소영이 너무너무 고맙고 저희 멤버들 고생했습니다.